네, 여러분 안녕하세요. 주식 탐정 박탐정입니다. 자, 오늘 우리 기술 한번 같이 볼 건데요. 자, 우리 기술 대표적인 원전주 중 하나이죠. 자, 그런데 현재 체코 원전 수주 이슈와 관련해서 원전주들 각광을 받으면서 주가가 올라가고 있습니다. 자, 이와 관련해서 앞으로 주가 어떻게 흘러가게 될 거고, 이 과정에서 좀 구간별로 대응을 어떻게 해야 될지, 이 대응 전략에 대해서 말씀을 드릴 거고, 최종적으로는 이 종목에 대한 목표가 얼마에 매도를 해야 될지 말씀을 드리면서 오늘 영상 진행해 보겠습니다. 자, 그리고 추가적으로 단기간 내에 급등 나올 수 있는 단기 급등주 오늘 제가 준비해 왔는데요. 자, 최근에는 고려시멘트, 사조 대림 이러한 종통에서 짧게는 하루 만에 30%의 수익 만들어 드렸고, 길어봤자 2주일 안쪽으로 11 영업일 안에 60%의 수익 만들어 드렸습니다. 자, 이 밖에도 JNTC, 우양, 우리손 FNG, 에이프릴 바이오 이런 종목들 통해서 적게는 10%에서 평균적으로 한 25% 정도의 수익을 만들어 들어 왔는데요. 자, 오늘 준비한 종목 또한 이 정도의 수익들 충분히 기대해 보셔도 좋을 것 같아요. 정말로 괜찮은 종목 준비해 왔으니까 반드시 잡아가셔서 여러분들 알차게 수익 챙겨가시면 좋을 것 같습니다. 자, 그러면 우리 기술 얘기를 한번 드려볼 건데요. 자, 일단 7월 17일, 이 7월 17일이 다가오면 다가올수록 주가에 대한 변동성은 지금보다 더더욱 커지게 될 겁니다. 자, 왜냐하면 7월 17일 무슨 날이냐? 바로 체코 원전 수주 관련해서 우선 협상 대상자 이게 선정이 되는 날이에요. 자, 그리고 우선 협상 대상자에 선정이 된다는 말은 체코 원전 수주를 받는다, 거의 동일시 됩니다. 자, 그렇기 때문에 굉장히 중요한 날인 거죠. 아, 근데 이 변동성이 커진다는 말은 아무래도 리스크가 조금 커진다는 말과 좀 같은 말이겠죠. 자, 그래서 제가 여러분들에게 좀 리스크 관리 차원에서 이 구간 돌파가 나왔으니까 일단은 4분의 1 익절하자 라고 말씀을 드렸어요. 자, 왜 이렇게 말씀을 드렸냐면 변동성이 커지게 되면 분명히 차익 실현 매물 나오면서 주가가 빠질 가능성도 있단 말이에요. 자, 그렇기 때문에 일단 일부 물량을 확실하게 수익으로 확정을 짓고 가자라는 말씀을 드린 겁니다. 만일 저였다면 이 구간에서 4분의 1을 익절하고 나서 나머지 4분의 3 물량 요거는 이제 홀딩을 했겠죠. 일단 여기를 돌파해냈기 때문에 오늘 같은 캔들도 오히려 매수로 대응을 했을 것 같아요. 조금이라도 싼 가격에 한 번 더 매수를 진행해서 우리 기술에 대한 비중을 조금 더 높여갔을 것 같습니다. 왜냐면 여러분들 오늘 괜찮은 이슈가 한 개 더 나왔어요. 일단 우리 기술이 갖고 있는 모멘텀은 체코 원전 이슈 말고도 SMR 관련된 이슈도 있죠. 자, 그런데 SMR 관련해서 아주 좋은 소식이 하나 나왔습니다. 바로 이 내용인데요. 자, 프랑스의 EDF, 영국 최초의 SMR 수주 경쟁에서 100기를 들었다. 자, 일단 프랑스의 EDF는 현재 이 체코 원전 수주를 놔두고 한국의 팀코리아와 대결을 펼치고 있는 프랑스의 회사죠. 근데 영국의 SMR 수주를 포기했습니다. 그 이유가 무엇이었냐면 SMR에 대한 기술의 성숙도, 이걸 고려했을 때 영국이 원하는 일정을 지키기 어렵다고 봤다라는 건데요. 사실상 현재 체코 원전 수주전에서도 한국과 프랑스 2파전인데 한국이 프랑스보다 압도적으로 우위에 있다는 딱 두 가지 부분이 있어요. 그게 바로 첫 번째가 비용적인 측면. 거의 절반 수준이에요. 한국이 30조인데 프랑스 70조거든요. 절반보다도 더 적죠. 이게 첫 번째 장점이고, 두 번째 장점은 기한 내에 원전을 납품하는 이 납기 능력이에요. 자, 그런데 프랑스는 이 영국의 SMR에서도 원하는 일정을 지키기가 어렵다라는 이유로 포기를 했잖아요. 자, 결국 또 납기 능력 문제에서 문제가 발생한 겁니다. 자, 그럼 체코란 나라 입장에서는 이미 프랑스는 과거에도 2007년도부터 2012년도까지 원래 완공 예정이었던 원전 공사가 있었는데, 자, 이거 아직까지 완성을 못했어요. 그리고 비용도 초기에 비해서 6배나 더 많이 들어갔고요. 돈도 많이 드는데 건설도 못해. 자, 체코 입장에서 프랑스를 선택할 이유 뭐가 있을까요? 굳이 꼽자면 프랑스와 체코 둘 다 EU라는 같은 정치적인 이제 끈끈한 관계를 맺고 있다라는 것뿐인데, 자, 체코는 유로화를 아직도 쓰고 있지 않습니다. 그 이유가 뭐냐면 경제 수준이 독일까지 올라올 때까지 쓰지 않겠다라고 이제 경제적인 이유 때문이라고 못을 박아놨어요. 원래 EU에 가입할 때 유로존 가입하겠다라고 밝히기까지 했는데 아직까지 안 쓰고 있습니다. 뭐 때문에? 경제적인 이유 때문에. 자, 이런 나라가 과연 이 두 가지에서 압도적인 한국으로 선택하지 않고 프랑스를 선택할 확률 얼마나 될까요? 저는 그리 크지 않다고 봅니다. 저는 그래서 자신감 있게 한국의 승리를 좀 예상을 하고 있고요. 이와 관련해서 우리 기술의 주가 지금보다 더더욱 크게 성장할 수 있다라고 보고 있습니다. 자, 파동 이론으로 봤을 때도 1파 나오고 조정 나왔고 이제 2파, 이제 시작 단계입니다. 충분히 더 올라갈 수 있고요. 우리 기술이 갖고 있는 원전 독점 기술 MMIS라고 하죠. 계측 제어 시스템이라고 하는데, 자, 이거에 대한 독점 기술, 이거 덕분에 지속적으로 이제 국내 대형 원전이나 SMR 원전 수주 관련해서 지속적으로 수혜를 받으면서 우리 기술은 성장할 수밖에 없다라고 보고 있습니다. 자, 때문에
오히려 이렇게 신고가를 경신했음에도 불구하고 한 번씩 하락이 나온다면 저는 매수로 대응을 할 것 같고, 여러분들도 이 종목을 조금 많이 들고 가시면서 수익을 극대화하시면 좋을 것 같아요. 물론 이제 변동사항이 있을 때마다 제가 새롭게 영상 찍어드리면서 새로운 대응 전략들 잡아드리긴 할 건데, 제가 영상을 통해서 브리핑을 드리는 것과 실시간으로 여러분들의 대응을 잡아드리는 것, 아무래도 시간 차이가 존재합니다. 때문에 여러분들의 수익성 자체에서 차이가 날 수밖에 없어요. 이와 관련해서 좀 실시간으로 대응을 받고 싶다 이런 분들은 010-4123-8575 010-4123-8575 이쪽으로 우리 대응이라고 네 글자 문자 남겨놓으시면 제가 우리 기술에 대한 대응들 여러분들과 끝까지 함께 할 거니까, 저와 함께 하실 분들은 지금 바로 문자 남겨주시기 바랍니다. 자, 이 번호 같은 경우는 제 개인 번호거든요. 제 개인 번호니까 여러분들 등록해 주신 다음에 저장하시고 나서 이렇게 네 글자 보내주시면 됩니다. 문자를 왜 남겨주셔야 되냐면, 이게 제 개인 번호다 보니까 여러분들 스팸 문자 굉장히 많이 와요. 자, 그래서 이 스팸 문자와 여러분들의 연락을 좀 구분하기 위해서 여러분들이 우리 기술의 주주님들이란 걸 저한테 알려주셔야 되고, 그리고 무엇이 필요한지, 대응이 필요한지, 아니면 이따 말씀드릴 뭐 특별 종목이 필요한지 여러분들이 필요한 점을 말씀을 해주셔야지만 제가 이에 맞춰서 도움을 드릴 수 있으니까 이렇게 문자를 달라고 말씀을 드리는 겁니다. 무슨 말인지 아시겠죠? 자, 그러면 이제 우리 기술에 대한 대응들이 필요하신 분들은 이렇게 남겨주시면 될 것 같고, 바로 이어서 단기 급등주 한번 말씀을 드려보겠습니다. 네, 제가 준비한 바로 비공개 특별 종목은 바로 이 종목인데요. 자, 이 종목은 체코 원전 이슈 그리고 SMR 등 바로 같은 원전주 중 한 개인데, 자, 타 원전주들에 비해서 주가가 굉장히 저평가가 되어 있습니다. 자, 저평가가 되어 있고 시가총액도 굉장히 적어요. 자, 그래서 단기간 급등이 예상되는 종목인데요. 현재 구간 이 위쪽에 있는 매물들을 한 차례 소화를 해줬고 충분히 추가적인 상승이 가능한 그러한 위치이기 때문에 좀 매력적인 위치라서 여러분들에게 말씀을 드리고 있습니다. 자, 그리고 이 종목에 대한 종목명 같은 경우는 저희 텔레그램 소통방에서 오늘 밤에 공개하도록 할 거고요. 이미 텔레그램 소통방에서는 이렇게 말씀을 드렸죠. 자, 비공개 특별 종목 이거 이제 어떠한 종목인지 오늘 밤에 공개한다고 말씀을 드렸는데, 자, 궁금하신 분들은 텔레그램 소통방 입장하셔도 되고 아니면 저한테 연락을 주셔도 됩니다. 아까 제가 제 번호 알려드렸죠. 그쪽으로 이제 연락 주시면은 제가 이 종목에 대한 종목명 공개해 드릴 거니까 한번 지켜만 보셔도 괜찮을 것 같아요. 정말로 괜찮은 종목이니까 여러분 기대하셔도 좋고, 자, 그래서 소통방에서는 뭐 이런 종목 말고도 보시면은 뭐 유진 테크놀로지 이런 종목들 오늘 매도하면서 6% 수익 만들어 드렸고, 뭐 세명전기 오늘 급등 났던 종목이죠. 이런 거 단타조 좀 진행했었고, 그 밖에도 뭐 슈어소프트테크 이런 것도 매수했고, 뭐 우리기술 아까 보여드렸던 우리기술 최근에 단타를 통해서 수익들 만들어 드렸습니다. 이때도 VA 발동되면서 좀 큰 수익 빠르게 만들어 드렸죠. 그리고 제가 이런 식으로 좀 체코 원전 수주 관련해서 지속적으로 브리핑 드리면서 누구보다 빠르게, 이것도 장 전에 오전 7시 54분에 전달 드리면서 여러분들에게 좀 도움을 드렸죠. 그리고 이미 여기 보시면은 구독자 150명 넘게 들어와 있죠. 자, 모든 분들이 보는 앞에서 매일매일 단타를 진행하고 있어요. 그래서 보시면은 여기 보시면 이제 뭐 제주맥주 이런 종목 통해서 거의 60% 수익 만들어 드렸고, 뭐 이날에 이제 좀 맨징이 좀 실패해서 단타 수익 좀 적긴 했는데 스윙 종목으로 아예 수익을 맨징 해버렸죠. 뭐 실제로 여기도 보시면 매수가 905원에 매수를 했던 종목이고 1445원에 매도를 했던 종목인 거죠. 자, 이런 식으로 모든 내용들 전부 다 사실적으로 나와 있습니다. 간혹 가다가 제가 거짓말하는 것 같다라는 분들이 계시던데, 자, 이렇게 텔레그램 소통방에 들어와 보시면은 여러분들이 다 직접 확인도 가능하시고 실제로 150명이라는 사람들이 직접 눈으로 보고 계십니다. 자, YM 덱도 이날 얼마에 매수했죠? 14,280원. 그리고 19,000원에 매도했고 그 다음에 14,700원에 다시 한번 진입을 했었죠. 자, 그리고 YM 덱 오늘 급등 나왔었고요. 또 조금만 더 올려보면 여기도 있네요. 비공개 특별 종목. 자, 이거 바로 영상에서 공개해드렸죠. 어떠한 종목이었냐면 사주 대림이었고, JNTC였네요. JTNC. 이거 제가 종목명 좀 잘못 적은 것 같은데 아마 JNTC일 겁니다. 이거 이제 3거래일 만에 22% 급등 나오면서 제가 말씀드렸던 종목들 조금 좋은 수익이 나오고 있죠. 이런 식으로 제가 말씀드렸던 내용들은 전부 다 거짓 없이 공개가 되어 있으니까 확인도 가능하고요.
뭐 쓸데없는 내용들 딱히 많이 드리지 않습니다. 다른 텔레그램은 뭐 하루 종일 뉴스 기사만 보내잖아요. 저는 그런 건 안 해요. 전 딱 중요한 내용들, 여러분들에게 좀 필요한 내용들 막 이렇게 여러분들의 투자 성향 파악, 실질적으로 여러분들에게 좀 도움을 드리고자, 그리고 이제 어떠한 이슈들에 대해서 저의 의견들, 뭐 인터넷에 검색하면 나오는 그런 내용도 말고 정말 저의 의견, 투자 아이디어들 이런 걸 좀 공유 드리면서 여러분들에게 실질적으로 도움을 드리고 있어요. 저기 보시면은 HLB 관련해서 중국의 미국 가남시장 진출을 늦추기 위해서 한 번 더 기간을 늦출 가능성이 충분히 있다. 이와 관련해서 결과 발표 전에 반드시 한 차례는 익절을 통해서 수익을 확정지어야 한다. 이런 식으로 조금 합리적이고 근거가 있는 내용들을 여러분들에게 아이디어로서 제공드리면서 여러분들에게 좀 투자에 대한 생각들, 트이게 좀 만들어 드리고 있다는 거죠. 관련해서 좀 입장하고 싶으신 분들은 제 번호 여기 제 번호 아까 알려드렸죠. 제가 여기 적어 놓을게요. 제가 010 4123 8575 010 4123 8575 이쪽으로 텔레라고 딱 두 글자 보내주시면 소통방 입장 도와드릴 거니까 들어오셔서 저와 함께 하셔도 될 것 같고, 그냥 이 종목만 궁금하다 이러신 분들은 우리 특별 우리 특별이라고 딱 네 글자 문자 남겨놓으시면 제가 우리 기술 주주님들한테 특별 종목 어떠한 종목인지 종목명 말씀드릴 거니까 여러분들도 잡아가신 다음에 단기간 내에 좀 급등주 잡아가셔서 수익들 알차게 챙겨가시면 좋을 것 같습니다. 아시겠죠? 자, 그러면 오늘 영상 여기서 마무리할 거고요. 저는 다음 시간에 조금 더 돈이 되고 도움이 되는 정보로 여러분들에게 인사를 드리도록 하겠습니다. 감사합니다.